بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، ރޭގެ އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ރިޒުޤެއް ދެއްވައިފި ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ އަޅުގަނޑުމެން އެ އިލާހުގެ ރުއްސެވުން ހޯދުމަށްޓަކާ ﷲ އާ މުޢާމަލާތު ކުރަންޖެހޭނެ ގޮތާ ބެހޭ. އަދި ރޭގެ ދަރުސްގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަވާނެ، އަޅުގަނޑުމެން ތެރޭގަ ޢާއްމުކޮށް ރިޒުޤެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަނީ މުދާވެރިކަމެއް، ނޫނިއްޔާމު އޭނަ ވަޒީފާއެއް، ނޫނިއްޔާމު އޭނަ ގެދޮރު. މިގޮތުން ބޭރުފުށުން ފެންނަ ހުންނަ މާއްދީ ކަންކަން އެއީ ހަމައެކަނި ރިޒުޤު ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރާ ކަންތައްތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްފަވާނެ، ރިޒުޤަކީ އެއަށްވުރެ މާ ޢާއްމު މާނައެއްގަ އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭ އެއްޗެއް. އެއީ މާލީ ގޮތުން މީހާ ލިބޭ ރިޒުޤަކީ އެއީ ވަގުތީ އެއްޗެއް. އެހެންނަމަވެސް ވަގުތީ ފައިދާއެއް ލިބޭ އެއްޗެއް، ދާއިމީ ފައިދާއެއް ލިބޭ އެއްޗަކާ އަޅާކިޔާއިރުގަ، ދާއިމީ ފައިދާއެއް ލިބޭ ރިޒުޤު އެއީ އޭނާގެ އެންމެ ލާބަޔާއި މަންފާ ބޮޑު އެއްޗެކޭ. އެއާމެދު އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ގޮތުން، ހެޔޮކަންތައްތަކުގެ މަގު ފަހިވުން، ހެޔޮކަމެއް ކުރުމުގެ ފުރުޞަތު ލިބުން އެއީ ﷲ ތަޢާލާ ދެއްވާ ރިޒުޤެއް. އެހެން މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީމާ، އަޅުގަނޑުމެން އެ މުދަލުން އިޚްތިޔާރު ކުރަންވީ ދާއިމީ ގޮތެއްގަ އެ މުދަލުގެ ރިޒުޤު އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތެއް. އެއީ އެ މުދާ ހެޔޮގޮތުގަ ޚަރަދުކޮށް، އެ މުދާ ހެޔޮގޮތުގަ ބޭނުންކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު އަދާކޮށް، އެގޮތުގަ އަޅުގަނޑުމެން އެ މުދާ ބޭނުންކުރޭ. އެ މިސާލުތައް ވާހަކަ އަޅުގަނޑުމެން ކުރީ ރޭގެ ފިލާވަޅުގަ ވަނީ ފާހަގަކޮށްފަ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން ފާހަގަކޮށްލިން ދަރިންގެ ޙާޖަތްތައް ފުއްދުމަށްޓަކާ، ދަރިން ބޭނުންވާ ކަންތައްތައް ފުއްދާ ދިނުމަށްޓަކާ، އެ ދަރިންނަށް ލޯބި ދިނުމެއް ނެތި، ދަރިންނަށް އަޅާލާ އޯގާތެރިވުމެއް ނެތި، އެމީހުންނާއެކު ވަގުތު ހޭދަކޮށް، އެމީހުންގެ ހިތަށް އުފާވެރިކަން ވެއްދުމަށް މަސައްކަތް ކުރުމުގެ ބަދަލުގަ، ހަމައެކަނި އެ ކުދިންނަށްޓަކާ އޭނަ ފައިސާ ހޯދުމުގަ އެ ކުދިންނާ ވަކިން މަޝްޣޫލުވެއްޖެ މީހެއްގެ މިސާލަކީ، އޭޓީއެމް މެޝިނެއްގެ މިސާލު. އެއީ އެ ކުދިންނާ ބައްޕަޔާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ލޯތްބެއް ކުލުނެއް ނެތް. އަސްލު ހަގީގަތުގަ ހަމައެކަނި ރިޒުޤަކީ މުދަލެއް ނޫން. އެ ކުދިންނާ އެއްކޮށް ހޭދަކުރާ ވަގުތު، އެ ކުދިންނަށް ދޭ ލޯބި، އެ ކުދިންނަށް އަޅާލުން އޯގާތެރިކަން، އެއީ އަސްލު ހަގީގީ ހެޔޮކަމަކީ، ހަގީގީ ރިޒުޤަކީ. އެކަމް އެބައި ހަނދާން ނައްތާލާފަ އޭނާ ހަމައެކަނި މުދަލާ މަޝްޣޫލުވެގެން މުދާ ހޯދުމަށް އެކުދިންގެ ޙާޖަތްތައް ފުއްދާ ދިނުމަށްޓަކާ އުޅުން ކަމުގައިވެސް އެކުދިންގެ ހިތުގަ އެ ބައްޕަޔާ މެދުގަ އޮންނަ ހަގީގީ ލޯތްބެއް ނޯންނާނެ. އެ ބައްޕަ ނެތްދުވަހެއްގަ އެކުދިންނަކަށް މާބޮޑު ކަމެއް ފަޅެއް ނުވާނެ. އެއީ ބައްޕަޔާ އެކުދިންނާ ހިނގާފަ ހުރި ލޯބީގެ މުޢާމަލާތްތަކެއް ނެތް. އެމީހުންނާ އެއްކޮށް އުޅެފަ ހުރި ދުވަސްތަކުގެ ހަނދާންތަކެއް ނެތް. އެ ހަމައެކަނި ފައިސާ ނަގާ ގަޑީގަ އަޅުގަނޑުމެން މެޝިން މަތިން ހަނދާން ވާހެން އެގޮތަށް ދަރިން އެފަދަ ބަފައިން މަތިން ހަނދާން ވާނީ ޢާއްމު އުސޫލަކުން ބަލާފިޔާ. އެހެންވީމަ އެއިން ވެސް އެންމެ ރަނގަޅު ރިޒުޤަކީ އެ ދަރިންނާ އެއްކޮށް އަޅުގަނޑުމެން ވަގުތު ހޭދަކުރުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމައެކަނި މުދަލާ ފައިސާ އެއީ އަޅުގަނޑުމެންނަށް އެ ދަރިންނަށްޓަކާ ހޯދާދެވޭ އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކޮށްގެން ނުވާނެ. ހަމައެއާއެކު އަޅުގަނޑު ރޭގަ ފާހަގަކޮށްލިން، އަޅުގަނޑުމެން ރިޒުޤު ދެއްވީމާ އަޅުގަނޑު މުޢާމަލާ ކުރަން ޖެހޭ ގޮތަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ރިޒުޤު ﷲ ތަޢާލާ ގެންދަވައިފިއްޔާ ދެން މުޢާމަލާ ކުރަން ޖެހޭ ގޮތް ކަމަށް. އެހެންނަމަވެސް އެ ކުރީގަ ހަމަ ރިޒުޤާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ތަންކޮޅެއް ފުޅާކޮށް ރޭގަ ދެއްކި ވާހަކައިގެ އިތުރު ބައެއް ފާހަގަކޮށްލަން މުހިއްމުކަމުގަ ފެންނާތީ މިރޭވެސް އަޅުގަނޑުމެން އެ ނުކުތާ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމްކުރެއްވި ކަންތައްތަކަށް އަރައިގަންނަމުން މީހާ ދާ ހިނދުގަ އޭނައަށް ލިބޭ މާލީ ބޮޑެތި މަންފާތައް، މުދާވެރިކަން އެއީ ފަހަރެއްގައިވެސް އަޅުގަނޑު ރިޒުޤުކަމުގަ ދެކިގެން ނުވާނެ ކަމަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ އެ އުރެދޭ އުރެދުމުގެ މައްޗަށް އެ އިލާހު އޭނާއަށް ދެއްވާ އިތުރު ޢުޤޫބާތެއް. އެއީ ނޭއްގާނީ ކަންތައްތަކުގަ އަނެއްކާ އޭނާ އިތުރަށް މަގުފަހި ވެގެން ދިޔުމުގެ ސަބަބެއްކަމުގަ އެ މުދާ ވެގެން ހިނގާދާނެ ކަމަށް. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ދުނިޔަވީ މިސާލަކަށް ބަލާލަމާ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކުރީގެ ދަރުސްތަކުގަ އެނގި ގޮއްސަވާނެ، ޢަޒާބުގެ ޙާލަތުގަ ދެއްވާ މުހުލަތު އެއީ އޭނާއަށް ހެޔޮ އެއްޗެއްކަމުގަ، އޭނާ އެހުރީ ހެޔޮގޮތެއްކަމުގެ ދަލީލެއް ނޫންކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އެ މުހުލަތު ދެއްވާފަ ހިއްޕަވަން އިރާދަކުރެއްވީމަ އެއްފަހަރާ ހިއްޕަވާ. އެ މުހުލަތުގެ ތެރޭގަ އޭނާޔަށް ވިސްނިގެން އެނބުރި ރުޖޫޢަވެ ނައިއްސިއްޔާމު ވަރަށް އަވަހަށް އޭނާގެ ހަލާކާ ކުރިމަތިލާން ޖެހޭ. މުދާވެރިކަން ގެއްލި މީހާ ފަޤީރުވެ ނިކަމެތި ޙާލުގަ ޖެހި، މީހާ ބަލިމަޑުކަމެއް ޖެހި ގޮސް އޭނާ އެންމެ ފަހުން އައިސް އެ ހުރިހާ މުއްސަނދިކަމެއް ނެތި ހަލާކު ހިނގާދާނެ. މިގޮތުން ބަލަމާ ހިނގާ އަޅުގަނޑު މިސާލަކަށް އަޅުގަނޑުމެން މި އެއްޗެއް ޝިކާރަ ކުރަން. އަޅުގަނޑުމެން އާންމުކޮށް ހިފާ ގެންގުޅޭ އެއްޗަކީ މަސް. ނޫނިޔާ އަދި އަޅުގަނޑުމެން ދޫންޏެއް ހިފަން ވެސް، އެހެން ވެސް އެއްޗެއް ހިފަން ވެސް އަޅުގަނޑުމެން ކާން މިދެނީ ދެއްތޯ؟ އެއްޗެހި މި ދީ އޮޅުކުރަނީ އަޅުގަނޑުމެން، ގާތްކުރަނީ އަޅުގަނޑުމެންނަށް. އެހެންމަ މަސް އެއްޗިހި ބާނަން ވެސް ހިފަން ވެސް އަޅުގަނޑުމެން އެ ފިލި މި ޖަހަނީ. ޖެހީމަ އޭނައަށް މި ހީވަނީ ވަރަށް ބައިވަރު އެބަ ދޭ. އެހެންވީމަ އެ ދޭ މީހާ ވަރަށް ތިމަންނަ ދެކެ ލޯބިވާތީ ތިމަންނަ މި ދެނީ. އެކަމް އަސްލު ހަގީގަތުގަ އެ ދެކެ ލޯބިވާތީކީ ނޫން އެ ދެނީކީ ދޭ ފަރާތު. އޭނައަށް އެ މުހުލަތުގެ ތެރޭގަ، ފިލިޖަހާ މުހުލަތުގެ ތެރޭގަ އޭނައަށް މި ވާނުވާ ނުވިސްނިއްޖެ ކަމުގަ ވާނަމަ، ވަރަށް އަވަހަށް އޭގެ ހަލާކު އައިސް އަތުގަ ޖެހޭ. ވަރަށް އަވަހަށް އެ ޝިކާރަ ކުރާ މީހާގެ ހަމަލާގަ އޭނަ ތާށިވާނެ. ވަރަށް އަވަހަށް މަސްބާނާ މީހާގެ ބުޅީގަ އޭނަ އެޅޭނެ ވަރަށް ފަސޭހަ. އެހެންވީމަ، އެ މުހުލަތުގެ މުއްދަތު، އެ މުހުލަތުގެ ތެރޭގަ އޭނައަށް ޚުދު އެނގެން އެބަ ޖެހޭ ކިހިނެއް ކިހިނެއްކަން މި ވަނީ، ކިހިނެއް ކިހިނެއްކަން މި ތިމަންނަގެ ކަންތައް ކުރިއަށް މިދަނީ، ތިމަންނަ މިހިރީ މިހާ ނުބައިކަމެއްގާކަން ހުންނައިރުގަ ވެސް ދެއްވާ ފަރާތުން ތިމަންނަ ދެއްވާ ދެއްވުން އެއީ ހަމަ ހަގީގަތުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ހިއްޕަވަން އިރާދަކުރެއްވުމުގެ ކުރިން ތިމަންނައަށް ދެއްވާ މުހުލަތެއް. އެ މުހުލަތުގެ ތެރޭގަ އޭނަ ތައުބާވެ، ރުޖޫޢަވެ ހެޔޮގޮތަށް ނައިއްސިއްޔާ ވަރަށް އަވަހަށް އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢުޤޫބާތަށް ހުށައެޅިގެން ހިނގައިދާނެ. އެ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ދެއްވާފަ މުދަލުގެ އަހުލުވެރިން އެ މުދާ ހެޔޮގޮތުގަ ބޭނުން ހިފަން އެމީހުންނަށް އެ މުދަލާ ވަކިވެގެން ދާންޖެހޭ ދުވަސް ކުއްލިއަކަށް އައުމުގެ ކުރީގަ އަޅުގަނޑު މުޖްތަމަޢު މިއަދު ފެންނާނެ ވަރަށް ބޮޑެތި މުދާވެރިން، ވަރަށް ބޮޑެތި ފައިސާވެރިން އެއް ޒަމާނެއްގަ. އެހެންނަމަވެސް މިއަދު އެމީހުން އަމިއްލަ މުދަލާ ގެދޮރާ ހުރިހާ އެއްޗެހި ހަމަ ދޫކޮށްލާފަ ފަގީރު ހާލަތުގަ އުޅެމުން ދާތީ އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖައްސަވާ އިމްތިޙާން. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މައުޟޫޢުގަ ޙަދީޘް ކުރައްވާ ބަސްފުޅެއް އައިސްފަވޭ. ޙަދީޘް ކުރެއްވީ، إذا رأيت الله يعطي العبد، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަކަށް ދެއްވަން ފަށާފި ކަމުގަ ވާނަމަ، من الدنيا، ދުނިޔެއިން، ما يحب، އޭނަ އެދޭހާ ކަމެއް، އޭނަ ބޭނުންވާ މުދަލެއް، އޭނަ ބޭނުންވާ މަޤާމެއް، އޭނަ ބޭނުންވާ ޢިއްޒަތެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދުނިޔެއިން ދެއްވަން ފަށާފި ކަމުގަ ވާނަމަ، وهو مقيم على معاصيه، އެކަމަކު އޭނަ އެ ހުރި ޙާލަތެއް ކޮބާ؟ ﷲ ޙަރާމް ކުރެއްވި ފާފައެއްގެ މަތީގަ އޭނަ ދެމިގެން ދަނިކޮށް، ފާފަ ކުރުން މަތީގަ ތަޤްވާވެރިކަމެއް ދީންވެރިކަމެއް ނެތި އޭގަ ދެމިހުރި ޙާލަތެއްގަ އޭނަ ލޯބިވާ މުދަލާއި އަދި މަޤާމާ އެނޫންވެސް ކަންކަން ﷲ ދެއްވަން ފަށާފި ކަމުގަ ވާނަމަ، فإنما ذلك منه استدراج. ފަހެ އެކަން ވާކަން ކަށަވަރީ ﷲ ގެ ޙަޟްރަތުން ވާ އިސްތިދްރާޖެއްކަމުގަ. މާނައަކީ ﷲ ދެއްވާ ދޫދެއްވުމެއް. އެއީ، އޭނާ ތައުބާވެ އެނބުރި ރުޖޫޢަވެ އާދޭތޯ، ފަހަރެއްގަވެސް އޭނާ ދެކެ ލޯތްބަކުން ﷲ ދެއްވާ އެއްޗެއް ނޫން. އެއީ މީހާ ނުބައިވީމަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް މުދާވެރިކަން ދެއްވާ، އެއީ އޭނާގެ ނުބައިކަމުގެ ސަޒާއެއް ގޮތުން. މިހެން ޙަދީޘް ކުރައްވާފަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވީ، فلما نسوا ما ذكروا به فتحنا عليهم أبواب كل شيء. ތިމަން އިލާހު އެބައިމީހުންނަށް ހަނދާންކޮށްދެއްވި ކަންތައްތައް ހަނދާން ނައްތާލި ހިނދުގަ، ނަޞޭޙަތާ ވަޢުޡާ އިރްޝާދު މަތިން ހަނދާން ނައްތާލި ހިނދުގަ، فتحنا عليهم أبواب كل شيء، ތިމަން އިލާހު އެބައިމީހުންނަށް ހުރިހާ ތަކެއްޗެއްގެ ދޮރުތައް ހުޅުއްވާ ދެއްވި. ނުބައިވި. ހުރިހާ ދޮރުތަކެއް ހުޅުއްވާ ދެއްވި. އޭގެ މާނައީ ކޮބާ؟ އޭނަ ނުބައިވީމަ، އޭނަ ރިޒްޤުގެ ހުރިހާ ވަސީލަތްތަކެއް، އޭނަ ބޭނުން ހުރިހާ މަގުތަކެއް ލިބޭނެ ގޮތް ތިމަން އިލާހު އޭނައަށް ކަނޑައަޅުއްވާ ދެއްވި. އެހެން މި ޙާލަތުގަ އޮތީ އޭނަ މި ހީވަނީ ތިމަންނަ މިހިރީ ވަރަށް ހެޔޮ މަގެއްގެ، ތިމަންނަ ވަރަށް ހެޔޮ ގޮތެއްގެ މިހިރީ. އެހެން އޭނަ އަނެއްކާވެސް ހަމަ އެހެރަ ނުބައިކަމުގަ ކުރިއަށްދާ ގޮތް ވަނީ ވިސްނާނުލާ. އެހެން ފާފައެއްގެ މަތީގަ ހުއްޓާ ލިބެމުންދާ މާލީ މަންފާތަކަކީ، އަދި މަޤާމުގެ މަންފާތަކަކީ އޭނަ ދެކިގެން ނުވާނެ. އެއީ ﷲ އޭނަ ދެއްވާ ރަޙްމަތެއް ކަމުގަ. އޭނަ އެކަން ނުވިސްނި ހުއްޓާ ޢަޒާބުގަ ﷲ ތަޢާލާ ހިއްޕަވާފާނެ. އެއަށްފަހު ޤުރުއާނުގަ ﷲ ތަޢާލާ މި އާޔަތުގެ ފަހުބައިގަ ވަޙީ ކުރައްވަނީ، ތިމަން އިލާހު ހުރިހާ އެއްޗެއްގެ ދޮރުކޮޅުތަކެއް ހުޅުވާ ދެއްވާފަ، حتى إذا فرحوا بما أوتوا، އެބައިމީހުންނަށް އެދެއްވި ތަކެއްޗާ މެދުގަ އެބައިމީހުން އުފާވެއްޖެ ހިނދުގަ، އުފާވެ، އެ ނިޢުމަތްތަކާ މެދުގަ އެމީހުން ފަޚުރުވެރިވެ، އެ ހިސާބުން ފެށިގެން، أخذناهم بغتة، ތިމަން އިލާހު ކުއްލިއަކަށް އެބައިމީހުން ހިއްޕަވަން. فإذا هم مبلسون، އެ ޙާލަތުގަ އެބައިމީހުންނަކީ މާޔޫސްވެ ޙައިރާންވެފާ ބައެއްކަމަށް ވެގެން ހިނގާދާ. އެހެން ބައިވަރު ދުވަހު އެތައް އަހަރެއް ވަންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް މުދަލާ، ފައިސާޔާ، މަޤާމާ، ޖާހާ މިހުރިހާ އެއްޗެއް ދެއްވާނެ. އެހެންނަމަވެސް، އޭނަ އެހުރީ ފާފައެއްގެ މަތީގަ ކަމުގަ ވާނަމަ، އެފަދަ ޙާލަތެއްގަ ﷲ ތަޢާލާ އޭނާ ހިއްޕަވާނެ. ހިއްޕަވާ ދުވަހުގަ އޭނާ ދެން އަލުން އަނބުރާ ފުރުޞަތު ލިބޭ ވަރަށް ބައެއް އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިއްޕަވާ. މީ ރިޒްޤާ މެދުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ އެއްޗެއް، މުދަލާއި ފައިސާގެ އަހުލުވެރި. ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ބަސްފުޅެއް ޙަދީޘް ކުރައްވާފައިވޭ، إذا رأيت الله تعالى يعطي العبد من الدنيا ما يحب وهو مقيم على معاصيه فإنما ذلك منه استدراج. ކުރިން އިސްވެ ބަޔާން ކުރި ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް އޭނަ ފާފަކުރުން މަތީގަ ދެމިހުއްޓާ، އޭނައަށް އެ ދެއްވާ ރިޒްޤަކީ ﷲ ދެއްވާ އިސްތިދްރާޖެކޭ. ފަސްކޮށްލައްވާފަ ބަހައްޓާ ބެހެއްޓުމެއް. އަޅުގަނޑުމެން ކުރީގެ ދަރުސެއްގަ ސިފަކުރިހެން އެއީ ރާޅެއްގެ އަންނަން އޮތް ރާޅަކަށް ދަމާލާފައި ދަމާލުމެއް އެއީ. އޭނައަށް ދެން އަންނަ ރާޅުގެ ވިސްނުން ނެތިއްޖާ ވިސާރަ އަވަހަށް އެ ރާޅު ބަނޑުދަށުލާ އޭނާ އެއްކޮށް ޣަރަޤުވެގެން ހިނގާދާނެ. އެހެންވީމަ މީހާ ވިސްނަން ޖެހޭނެ މި ވާނުވާ. ފަހަރެއްގަވެސް އޭނަ ދެކިގެން ނުވާނެ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ދެއްވާފާ ރިޒްޤެއް ކަމަށް. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ދެއްވީމަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ދެއްވީމަ، އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކާ، އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭ ކަމެއް ވޭ. އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކާ، އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭ ކަމެއް. ދޫކޮށްލަން ޖެހޭ ކަމަކީ އެ މުދަލުން ފަސާދަ ކުރުން. ވަރަށް ގިނަ ފަހަރަށް ވާކަމެއް އެއީ، މުދާވެރިކަން ﷲ ދެއްވީމަ އެ މުދާ އެއީ ފަސާދަވެރި ކަމެއްކަމުގަ ވޭ. ހެޔޮ ކަންތައްތަކުގެ ބަދަލުގަ ނުބައި ކަންތައްތަކުގަ އެ މުދާ އެބަ އިސްތިޢުމާލު ކުރޭ. އޭނަ ދުނިޔަވީ ގޮތުން، އުޚްރަވީ ގޮތުން ފައިދާއެއް ނުވާ ކަންތައްތަކުގަ އެ މުދާ ބޭނުން ކުރޭ، އެ މުދާ އެބަ އިސްރާފު ކުރޭ. ބައެއް މީހުން މީހަކު ޙާޖަތަކަށް އައިސް، މީހަކަށް 500 ރުފިޔާ، 600 ރުފިޔާ ޙާޖަތަކަށް އައިސް، ކައިރި ގައުމަކަށް ބޭރަށް ފަރުވާއެއް ދާން ވެގެން ޓިކެޓެއް ގަނެދޭށޭ ބުނީމަ، ވަރަށް ބޮޑު ކަމަކަށް ވޭ އެމީހަކަށް އެކަން ކޮށްލަދޭ. އޭނައަކީ މިލިއަނުން މިލިއަން ރުފިޔާ ލިބޭ. އެކަމަކު އެކަން ކޮށްދޭން އޭނަ ބޮޑު ކަމަކަށްވާ ޙާލަތުގަ ބައެއްކަހަލަ ވިޔާނުދާ ކަންތައްތަކެއް، ދުނިޔަވީ ގޮތުން، އުޚްރަވީ ގޮތުން ފައިދާއެއް ނެތް ބައެއްކަހަލަ ކަންތައްތަކެއް އޭނަ އެބަ ހޭދަ ކުރޭ، ހާހުން ހާހުން ލައްކައިން ލައްކަ. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން މީހަކަށް އެއްޗެއް ދޭން ވެއްޖިޔާ، މީހަކަށް ކަމެއް ކޮށްދޭން ވެއްޖިޔާ، އެކަން އޭނަޔަށް ވަރަށް ބޮޑަށް ދިރާސާ ކުރަން ޖެހޭ. އެހެން ނަމަވެސް ބޭކާރު ކަންތައްތަކުގަ ހާހުން ލައްކައިން ބައެއް މީހުން މުދާ އެބަ ޚަރަދު ކުރޭ، އިސްރާފު ކުރޭ މުދާ. އެހެން އެއީ ފަސާދަ ކުރުމެއް. މުދަލުން ފަސާދަ ކުރާކަން ވެއްޖާމަ، ފަސާދައަށް ޚަރަދު ކުރާކަން ވެއްޖާމަ، އެއީ ވަރަށް ބޮޑު ނުރައްކާތެރި ކަމެއް. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ ބަޔާން ކުރައްވާ، އަޅުގަނޑުމެން އަންގަވާ ދެއްވާފަ ވަނީ، وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، މޫސާގެފާނު އެކަލޭގެފާނުގެ ޤައުމަށް ފެން ދެއްވުމަށްޓަކާ ﷲ ތަޢާލާގެ ޙަޟްރަތުން އެދިވަޑައިގަތީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އަމުރު ކުރޭ އެކަލޭގެފާނުގެ އަސާކޮޅުން ޖެއްސެވުން. ހިލަ ޖެއްސެވީމަ، އެ އަސާކޮޅުން ޖެއްސެވި ތަނުން ފަޅައިގެން ގޮސް އެކަލޭގެފާނުގެ ޤައުމަށް ފެން ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މި ފެން ދެއްވުމުގެ ނިޢުމަތަށް ފަހުގަ ދެން ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގެ ފަހަތު ބަޔާން ކުރާފައި، كُلُوا وَاشْرَبُوا، ތިޔަބައިމީހުން ކާށޭ އަދި ބޯށޭ، مِنْ رِزْقِ اللَّهِ، ﷲ ގެ ރިޒްޤު، وَلَا تَعْثَوْا فِي الْأَرْضِ مُفْسِدِينَ، ތިޔަބައިމީހުން ބިމުގަ ފަސާދަ ކުރާ ބައެއްކަމުގަ ނޫޅޭށޭ. ﷲ ދެއްވި ނިޢުމަތަށް ދެއްވާފަ، އެކަލާނގެ ދެއްވި ނިޢުމަތުން ކައިބޮއެ ހެދުމަށް އަންގަވާފަ ދެން އެނގޭ ކޮންކަމަކަށް؟ ބިމުގަ ތިޔަބައިމީހުން ފަސާދަ ކުރާ ބައެއްކަމުގަ ނުވާށޭ. އެހެން ﷲ ދެއްވި މުދަލުން އެ އިލާހުގެ ދީނާ ދެކޮޅަށް، އެ އިލާހުގެ ޝަރީޢަތާ ދެކޮޅަށް، އެ އިލާހު ޙުކުމްފުޅާ ދެކޮޅަށް، އެ އިލާހުގެ އަޅުތަކުން މަގުފުރެއްދުމަށް، އެ އިލާހުގެ އަޅުތަކުން އެ އިލާހާ ދުރުކުރުމަށް ޣާފިލު ކަންތަކާއި، ނޭއްގާނީ ކަންތައްތަކާއި، ފާޙިޝް ކަންތައްތައް ފެތުރުމަށް މުދަލުން ޚަރަދުކުރާ މީހުން އެވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތަށް ކުފުރުވެފަ، އެ ޙާލަތުގަ އެ މުޢާމަލާތް ކުރަނީ ނިޢުމަތް ދެއްވި ފަރާތަކަށް ޝުކުރުވެރިވުމުގެ މުޢާމަލާތެއް ނޫން. އަޅުގަނޑު ބަލަމާ ހިނގާ މިސާލަކަށް، އަޅުގަނޑުމެން ތެރޭ މީހަކު މީހަކަށް އެއްޗެއް މިދެނީ. ދިނީމަ އެ އެއްޗެއް ބޭނުންކޮށްގެން އެ އެއްޗެއް ދިން ފަރާތާ ހަނގުރާމަ އިޢުލާނު ކުރީމަ އެއީ ކިހާ ހަޑި މުޑުދާރު މަންޒަރެއްތޯ އެ؟ އެއްޗެއް މީހަކު ދިނީމަ، އެ ދިން އެއްޗެއް ބޭނުންކޮށްގެން އެ ދިން ފަރާތަށް އޭނަ ހަނގުރާމަ އިޢުލާނު ކުރުން. އެއްނޫންތޯ ސިއްރެއް؟ ﷲ އޭނަ މުދާ ދެއްވީމަ، އެ އިލާހުގެ ދީނާ ދެކޮޅަށް، އެ އިލާހުގެ އަޅުތަކުން މަގުފުރެއްދުމަށް، އެ އިލާހުގެ އަޅުތަކުން ޣާފިލު ކުރުމަށް، އެ އިލާހުގެ އަޅުތަކުން ފާޙިޝް ކަންތައްތަކާއި މުންކަރާތައް ގެންދިއުމަށް އެ މުދާ ޚަރަދު ކުރުމަކީ، ﷲ އެ މުދާ ދެއްވީމަ އެ އިލާހާ ދެކޮޅަށް، އެ ދެއްވި ފަރާތާ ދެކޮޅަށް އޭނަ ބިމުގަ ފަސާދަ ކުރުން، ބިމުގަ ހަނގުރާމަ އިޢުލާނު ކުރުން. އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ނުކުތާއެއް މިއަދު މި. މިއަދު ބައްލަވާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިކަހަލަ ބޮޑެތި ފާޙިޝް ކަންތައްތަކާއި، މުންކަރާތްތަކާއި، ނޭއްގާނީ ކަންކަމަށް އަޅުގަނޑުމެންގެ ވިޔަފާރިވެރިން ޚަރަދު ކުރަމުން ދަނީ މިލިއަނުން، މިލިއަނުން، މިލިއަނުން. ވަކި މިންވަރެއް ނެތި. މުޅި ޤައުމުގެ އެންމެން އިއްތިފާޤުވާ ބޮޑެތި ފަސާދަތަކަށް. ހަމަ ގައިމުވެސް ފަސާދައަކަށް ޚަރަދު ކުރުމަކީ ފަސާދައެއް. އެ މުދަލަކީ ފަސާދައަކަށް ޚަރަދު ކުރުމަށްފަހުގަ އެއިން އަންނަ ހުރިހާ ނުބައިކަމެއްގެ އޭނަ ޒިންމާވާން ޖެހޭނެ. އެހެން ﷲ ތަޢާލާ ދެއްވި މުދާ ދެއްވީމަ އެ މުދަލަށް ޝުކުރުގެ ނަޒަރަކުން ނޫން އޭނަ އެ ދެކެނީކީ، އޭނަ އެ ދެކެނީ ކުފުރުގެ ނަޒަރަކުން. މިފަދަ ކަންކަމަކީ އަޅުގަނޑުމެން ވިޔަފާރީގެ އަހުލުވެރިން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް ލޮބުވެތި އިއްޒަތްތެރި އަޚުން. އެހެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ދެއްވީމަ ދުރުވާން ޖެހޭ ކަމަކީ އެ މުދަލުން ފަސާދަ ކުރުން، އެ މުދަލުން އިސްރާފު ކުރުން، އެ މުދާ ރަނގަޅު ނޫން ގޮތުގަ ބޭނުން ކުރުން. އެއީ އަޅުގަނޑުމެން ދުރަށް ރައްކާތެރިވާން ޖެހޭނެ ކަމެއް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކީ އެ މުދަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރު އަދާކުރުން. ހެޔޮކަމުގެ ހުރިހާ މަގުތަކެއް ހޯދައިގެން އެ މުދާ ބޭނުންކޮށްގެން އަސްލު ދާއިމީ ރިޒްޤަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ މަގުތަކެއް ފަހިކުރުމަށްޓަކާ މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ނުކުތާއެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢާއްމު އުޞޫލެއް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވޭ. ހެޔޮކަންތައްތަކުގަ އެއްކައުއަނެކަކަށް އެހީތެރިވުމާ ބައިވެރިވުމަށް، وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. ތިޔަބައިމީހުން ހެޔޮކަންތައްތައް ކުރުމަށާއި ތަޤްވާވެރިވުމަށް އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރި ވާގިވެރިވާށޭ. ހެޔޮކަން އޮތީ ޖުމްލަކޮށް ބަޔާންކުރައްވާ. އަދި ފާފަކުރުމާއި ޢަދާވަތްތެރިވުމަށް އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރި ބައިވެރި ނުވާށޭ. އެހެން ޝަރީޢަތުގެ މިންގަނޑެއް ކަނޑައަޅުވާދެއްވާ ގޮތުން. އެއީ ފަސާދައެއްތޯ، އެއީ ހެޔޮކަމެއްތޯ؟ އޭގެ ސަބަބުން މުޖްތަމަޢަށް ލާބައާއި މަންފާ ލިބޭ ކަމެއް، އޭގެ ސަބަބުން މުޖްތަމަޢު ފަސާދަވެ ހަލާކުވެދާ ކަމެއްތޯ؟ މި މިންގަނޑު އަޅުގަނޑުމެން ބެލުމަށްފަހުގަ، އަޅުގަނޑުމެން އަތުން ޚަރަދުކުރާ އެންމެ ފައިސާ ފޮއްޗެއްވިޔަސް އަޅުގަނޑުމެން ޚަރަދު ކުރަން ވާނީ މި މިންގަނޑު ރަނގަޅަށް ސާފުކޮށް ބެލުމަށްފަހު. އޭގެ ފަހަތުގަ މުޖްތަމަޢަށް އޮތީ ކޮން ފައިދާއެއްތޯ؟ މިއަދު އަޅުގަނޑުމެން ތެރެއިން މި ބާވަތުގެ ކަންކަމަށް ޚަރަދު ކުރެވެނީ އަނެއްކާވެސް ހަމަ ލާރި ހޯދަން ވެގެން. އެހެންނޫންތޯ؟ ތަފާތު މިދެންނެވި ފާޙިޝް ކަންތައްތައް ކުރިއަރުވާ، އެކަންކަން މި ނަގަހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ފައިސާ މި ޚަރަދު ކުރަނީ ކުންފުނިތައް އިޝްތިހާރުކޮށް، އެ ކުންފުންޏެއްގެ މުދާ އަނެއްކާ އަލުން ބަލުން އިތުރުކޮށް ވިއްކައިގެން އޭގެ ލާރި އޭނާ އެއްކުރުމަށްޓަކާ. އަނެއްކާވެސް ހަމަ ނުބަޔަކުން، އަނެއްކާވެސް ހަމަ ނުބަޔަކުން. މީ ވަރަށް ބޮޑަށް އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ނުކުތާއެއް މިއަދު. މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އެ ޚަރަދު ކުރުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ކުރެވޭ ޚަރަދު، އެކަލާނގެ ޙަރާމް ކުރައްވާފަ ކަންތައްތައް ކުރެވޭ ޚަރަދު ފަހުން އެއީ، އެ ބައިމީހުން އެއާމެދު މާޔޫސްވެގެން ދާނެ ކަންތައްތަކެއް ކަމުގަ ބަޔާން ކުރައްވާފަ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މުސްލިމުން އެކަކު އަނެކަކަށް އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮފޯރުވުން އެއީ، މުދަލުން، މުދަލުގެ އަހުލުވެރިން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ ކަމެއް. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އެންމެ ހެޔޮ ޢަމަލަކީ ކޮބާތޯ؟ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ ކޮބާތޯ ސުވާލު ކުރެވުމުން، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ބޭކަލަކު އައިސް ދެންނެވީމަ ޙަދީޘް ކުރައްވަނީ، فقال رسول الله صلى الله عليه وسلم: أحب الناس إلى الله أنفعهم للناس. މީސްތަކުންގެ ތެރެއިން މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މީހަކީ، އެމީހުންގެ ތެރެއިން އެބަޔަކަށް އެމީހެއްގެ ލާބަޔާއި މަންފާ އެންމެ ބޮޑުވެއްޖެ މީހަކީ. އެމީހެއްގެ ލާބަޔާއި މަންފާ، އެމީހެއްގެ އެހީތެރިކަން، އެމީހެއްގެ މަދަދު މީސްތަކުންނަށް އެންމެ ބޮޑުވެއްޖެ މީހަކު އެއީ، މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހާ. އަދި ޙަދީޘް ކުރެއްވި، وأحب الأعمال إلى الله سرور تدخله على مسلم. މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ މުސްލިމެއްގެ ހިތަށް އުފާވެރިކަމެއް ގެނެސްދިނުން. މުސްލިމަކަށް އުފާވެރިކަމެއް ގެނެސްދިނުން. އެއީ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލެއް. أو تكشف عنه كربة، ނުވަތަ އެ މުސްލިމެއްގެ ކިބައިން މުޞީބާތެއް، ބޮޑު ކަމެއް ދުރުކޮށްދިނުން. أو تقضي عنه دينا، ނުވަތަ އެމީހެއް ކިބައިން ދަރަންޏެއް ފުއްދާދިނުން. أو تطرد عنه جوعا، ނުވަތަ އެމީހެއް ކިބައިން ބަނޑުހައިހޫނުކަމެއް ދުރުކޮށްދިނުން. އެއަށްފަހު ޙަދީޘް ކުރެއްވި، ولئن أمشي مع أخي لي في حاجة أحب إلى الله من أن أعتكف في المسجد شهرا. ތިމަން ކަލޭގެފާނު، ތިމަން ކަލޭގެފާނުގެ މުސްލިމް އަޚަކާ އެއްކޮށް އެމީހެއްގެ ޙާޖަތެއް ފުއްދާ ދިނުމަށްޓަކާ، އެމީހަކާ އެއްކޮށް ދިޔުން ތިމަން ކަލޭގެފާނަށް ލޮބުވެތިކަން ބޮޑުވެގެންވޭ، މިސްކިތުގަ އެއް މަސްދުވަހު އިޢްތިކާފް ކުރުމަށްވުރެސް. އެއް މަސްދުވަހު ކުވާތަ އިޢްތިކާފް ކުރުމަށް މިސްކިތުން ނުނިކުމެ ޟަރޫރީ ޙާޖަތަކަށް ނޫނީ، މިސްކިތުން ނުނިކުމެ މިސްކިތުގަ ޒިކުރުކޮށް، ނަމާދުކޮށް، ދުޢާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް، މިސްކިތުގަ އޭނަ އަޅުކަމަށް ހުސްވެގެން އެއް މަސްދުވަހު އިންނަ އިރުން މި ކިޔަނީ އެއް މަސްދުވަހު އިޢްތިކާފް ކުރުން. މުސްލިމެއްގެ ޙާޖަތެއް ފުއްދާދިނުމަށްޓަކާ، އެމީހަކާ އެއްކޮށް ހިނގާފަ ދިޔުން، އެމީހަކާ އެއްކޮށް އެކަމުގަ އުޅުން، އެމީހަކަށް އެހީތެރިވުން، އެކަމުގަ ދެމިހުރުން، ތިމަން ކަލޭގެފާނު އަރިހުގަ ހެޔޮކަން ބޮޑުވެގެންވޭ، އެއް މަސްދުވަހު މިސްކިތުގަ އިޢްތިކާފަށް އިނުމަށްވުރެސް. އިޢްތިކާފް އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. އެހެންނަމަވެސް އަދި މީގަ ވިސްނާލަންޖެހޭ ނުކުތާއެއް އެބައޮތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިޢްތިކާފް. އަޅުގަނޑުމެންހެން މިސްކިތުގަ އަބަދު ނިދާފަ، އަޅުގަނޑުމެން ފޯނުން މީހުންނާ ވާހަކަ ދައްކާފަ، މިސްކިތުގަ ތިބެން އަދި މީހުންގެ ވާހަކަ ދައްކާފަ، އެކަހަލަ އިޢްތިކާފެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެއް މަސްދުވަހުގެ އިޢްތިކާފް. 30 ދުވަހު އެކަލޭގެފާނު މިސްކިތުގަ އަޅުކަމަށް ހުސްވެގެން އިނުން. ހަމަ އެހެން ނުކުތާއެއް މި ޙާދިސާގަ. ކޮން މިސްކިތެއްތޯ؟ އަލްމަސްޖިދުއް ނަބަވީގަ އެއް މަސްދުވަހު ﷲގެ ރަސޫލާ ކުރައްވާ އިޢްތިކާފަށްވުރެ އެކަލޭގެފާނަށް ލޮބުވެތިކަން ބޮޑުވެގެންވޭ މުސްލިމެއްގެ ޙާޖަތެއް ފުއްދާ ދިނުމަށްޓަކާ ދެމިހުރުން. މަސްޖިދު ނަބަވީއަކީ މިސްކިތެއް ކުރޭ ނަމާދު، އެހެން މިސްކިތެއް ކުރޭ ނަމާދަށްވުރެ 1000 ގުނަ އިތުރުވެގެންވާ މިސްކިތް. ކިހާ މަތިވެރި ސަވާބެއްގަ މުސްލިމަކަށް އެހީތެރިވުން އަޅުގަނޑު ވިސްނާލާފިކަމުގަ ވާނަމަ، އެއީ އޭނަޔަށް ވެގެންވިއްޔާ އޭނަ އެންމެ ބޮޑަށް އިސްކަން ދޭންޖެހޭނެ ކަންތައް ކަމުގަ އޭނަ ޤަބޫލުކުރާ. އަޅުގަނޑުމެން ތެރޭ ވަރަށް މަދު މީހަކު މަސްޖިދު ނަބަވީގެ، އަޅުގަނޑުމެން ތެރޭގަ ނޭނގެ މީހަކު އުޅޭކަމެއް ވެސް މަސްޖިދު ނަބަވީގެ އެއް މަސްދުވަހު އިޢްތިކާފެއް މީ. އެންމެ ބޮޑުވެގެން ވެސް ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އިޢްތިކާފު އިނދެފަ ހުރި މީހަކު ހުރެދާނެ. އެހެން އެއް މަސްދުވަހު މަސްޖިދު ނަބަވީގަ އިޢްތިކާފު އިނުމަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް، ވަރަށް ބޮޑު ސަވާބެއް. އަޅުގަނޑުމެން ދުރުން ދަތުރުކޮށްފަ މިދަނީ މިސްކިތުގަ ނަމާދެއް ކޮށްލުމުގެ ސަވާބު ލިބޭތޯ. އެންމެ ނަމާދެއް ކޮށްލުމުގެ ސަވާބު ލިބޭތޯ. އެހެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނު އަރިހުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވޭ މުސްލިމެއްގެ ޙާޖަތެއް ފުއްދާ ދިނުމަށްޓަކާ އެމީހަކާ އެއްކޮށް ދެމިހުރުން މިސްކިތުގަ އެއް މަސްދުވަހު އިޢްތިކާފު ކުރުމަށްވުރެސް. في مسجد المدينة. ބައެއް ރިވާޔަތްތަކުގަ في المسجد، އަނެއް ބައެއް ރިވާޔަތްތަކުގަ في مسجد المدينة. މަދީނާގެ މިސްކިތްކޮޅު. އެއީ މަސްޖިދު ނަބަވީ. މަސްޖިދު ނަބަވީގަ އިޢްތިކާފު ކުރުން. ومن كف غضبه ستر الله عورته. މީހާގެ ރުޅި ކޮންޓްރޯލް ކޮށްފި މީހާ އޭނާގެ އައިބުތައް ﷲ ވަންހަނާ ކޮށްދެއްވާނެ. އެ ރުޅިއައިމަ ވަރަށް ފަސޭހަ މީހުން ފަޟީޙަތްވާނެ. ومن كظم غيظه ولو شاء أن يمضيه أمضاه ملأ الله قلبه رجاء يوم القيامة. މީހާޔަށް ރުޅި އަންނަން ހައްގުވާ ހާލަތުގަވެސް އަދި ރުޅި އައިސްގެން އޭނާ ބޭނުންވާ ކަންތައްތަކެއް ތަންފީޒު ކުރެވޭ އެވަރުގެ އާރާއި ބާރުކަން ލިބިފައިވާ ހާލަތުގަވެސް ރުޅި އޭނާ ކޮންޓްރޯލްކޮށް މައިތިރިކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ހިތް ފުރުއްވާ ދެއްވާނެ. ޤިޔާމަތް ދުވަހު އުއްމީދުން، ހެޔޮކަމުގެ އުއްމީދުން ﷲ ތަޢާލާ އޭނާގެ ހިތް ފުރުއްވާ ދެއްވާހުށި. ومن مشى مع أخيه في حاجة حتى يثبتها له ثبت الله قدمه يوم تزول الأقدام. މުސްލިމް އަޚާ އެއްކޮށް ޙާޖަތެއްގަ، ޙާޖަތެއް ފުއްދާ ދިނުމަށްޓަކާ ހިނގާފަ ގޮސް އެކަމުގަ އުޅި، އޭނާގެ ޙާޖަތް ފުއްދާދީ ފުރިހަމަކޮށްދީ ސާބިތުކޮށްދީފި ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހު މީސްތަކުންގެ ފައިތައް ހުރިތަނުން ކަހާލާ ދުވަހު، ﷲ އެމީހެއްގެ ފައި މަޙްޝަރުގެ މައިދާނުގަ ޙައްޤުގެ މަގުގަ ސާބިތު ކުރައްވާނެ. ޞިރާޠު މަގުން ބައެއް މީހުން ވެއްޓޭ ނަރަކައަށް. އެ ދުވަހުގަ އޭނާގެ ފައިތިލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޞިރާޠު މަގުގަ ސާބިތުކޮށްދެއްވާނެ. އެއީ އެންމެހާ މީސްތަކުންގެ ފައިތައް ކަހާލާ ދުވަހު، މުސްލިމެއްގެ ޙާޖަތެއް ފުއްދާދީ އެ ޙާޖަތެއް ހިފަހައްޓާ ސާބިތުކޮށްދެއްވާފި ކަމުގަ ވާނަމަ. އެހެންމަ އަޅުގަނޑުމެންނަށް ހެޔޮކަމުގެ އަހުލުވެރިންނަށް ހެޔޮކަމުގެ މަގުތައް ﷲ ވަނީ ވަރަށް ބޮޑަށް ތަނަވަސްކޮށްދެއްވާފަ. ފައިސާ ފޮއްޗެއް މީހަކަށް ލިބިއްޖެޔާ، އަދި ފައިސާ ފޮއްޗެއް މީހަކަށް ނުލިބުނަސް މީހަކަށް މީހެއްގެ ޙާޖަތެއް ފުއްދާ ދިނުމަކީ ވަރަށް ފަސޭހަކަމެއް. މީހަކަށް ހެޔޮ ބަހެއް ބުނުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވަނީ މަގުމަތީގަ، وتعين الرجل في دابته فتحمل له متاعه، فتحمل له عليه متاعه صدقة. މަގުމަތީ ހިނގާފަ ދަނިކޮށް މީހަކު އެއްޗެއް ނުހިއްލިގެން އުޅެނިކޮށް އެއްކޮޅުގަ ހިފާ ހިއްލާފަ އޭނަގެ ސަވާރީ މަތީގެ އެއްޗެހި ބައިންދާ ދިނީ ޞަދަޤާތެކެއް. والكلمة الطيبة صدقة. ރީތި ހެޔޮ ބަހެއް، ރަނގަޅު ބަހެއް ޞަދަޤާތެކެއް. تبسمك في وجه أخيك صدقة، ތިބާގެ މުސްލިމް އަޚާގެ މޫނުމަތީގަ ހިނިތުންވުން ޞަދަޤާތެކޭ. وكل يوم تعدل بين اثنين، وكل يوم تطلع فيه الشمس تعدل بين اثنين صدقة، އެއްވެސް ދުވަހެއް، ކޮންމެ ދުވަހެއްގަވެސް ދެމީހެއްގެ ދޭތެރޭގަ ޢަދުލުވެރި ޙުކުމެއް ކުރުން ޞަދަޤާތެކޭ. وأمر بالمعروف صدقة، ހެޔޮކަމަކަށް އަމުރުކުރުން ޞަދަޤާތެކޭ. ونهي عن منكر صدقة، މުންކަރާތެއް މަނާކުރުން ޞަދަޤާތެކޭ. އެހެން ގޮސް، وإماطة الأذى عن الطريق صدقة، މަގުމަތީ މީހަކު އުނދަގޫވާ ގޮތަށް އޮންނަ އެއްޗެއް އެއްފަރާތް ކޮށްލުން ޞަދަޤާތެއް. ޙައްތާ އަސްބަރު ޞަދަޤާތް މީހާ ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ހީވަނީ އަޅުގަނޑުމެން އަތުގަ ފައިސާ ނެތީކަށް ޞަދަޤާތެއް ނުވެސް ކުރެވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ އަޞްޙާބު ބޭކަލުން ތެރެއިން ފަޤީރު ބޭބޭކަލުން އައިސް ދެންނެވި، ذهب أهل الدثور بالأجور يصلون كما نصلي ويتصدقون بفضول أموالهم. މުދަލުގެ އަހުލުވެރިން އަހަރުމެންނަށްވުރެ ހެޔޮކަމުގަ ކުރިއަރާ ހިނގައްޖެ. އެމީހުން އަހަރުމެން ނަމާދު ކުރާހެން ނަމާދު ކުރޭ، ރޯދަ ހިފާހެން ރޯދަ ހިފައޭ. އޭގެ އިތުރުން އެމީހުންނަށް އިތުރުވެފަ އޮންނަ މުދަލުން ޞަދަޤާތްކޮށްގެން އަހަރުމެންނަށްވުރެ މާ ކުރިއަރާ ހިނގައްޖެ. ޙަދީޘް ކުރޭ، أليس الله قد جعل لكم ما تصدقون، ﷲ ކަލޭމެން ނުދެއްވާހޭ ޞަދަޤާތް ކުރާނެ އެއްޗެއް. ދެން ޙަދީޘް ކުރޭ، إن لكم لكل تكبيرة صدقة ولكل تحميدة صدقة ولكل تهليلة صدقة وأمر بالمعروف صدقة ونهي عن منكر صدقة، ޙައްތާ ޞަދަޤާތު ވާ ޙަދީޘް. لا إله إلا الله ކިޔުން ޞަދަޤާތު، الله أكبر ކިޔުން ޞަދަޤާތު، سبحان الله ކިޔުން ޞަދަޤާތު. ދެން ގޮސް ޞަދަޤާތުގެ ވާހަކަ ބަޔާންކޮށްދެއްވި. އެބޭކަލުން އެ ޢަމަލެއް ކޮށްފި. ކުރީމާ މަދީނާގެ މުއްސަނދިންނަށްވެސް މި ޚަބަރު ލިބިއްޖެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަދަޤާތުގެ އިތުރު ވާހަކަތަކެއް ބަޔާންކޮށްދެއްވި. ދެން މަދީނާގެ މުއްސަނދިން ވެސް ހަމަ އެއްކަލަ ޞަދަޤާތް ކޮށްފި. ކުރީމަ އަނެއްކާ އެއްކަލަ ބޭކަލުން އައިސް ދަންނަވަނީ، ތިމަންނަމެން ހަމަ އެކުރި ކަންތައް އެމީހުން ވެސް ކޮށްފި. ދެން ކިހިނެއް ހަދާނީ؟ ޙަދީޘް ކުރެއްވި، ذلك فضل الله يؤتيه من يشاء. އެއީ ﷲ ގެ ފަޟްލުވަންތަވެރިކަމެއް، އިލާހީ އިރާދަފުޅު އަޅަކަށް ދެއްވަނީ. މީގެ މާނައަކީ މުއްސަނދިންނަށް އެބައޮތް ފަޤީރުންނަށް ވުރެ އިތުރަށް އެ މުދަލުން ޚަރަދުކޮށްގެން އެމީހުންނަށް ކުރިއެރޭނެ މަގު ﷲ ތަޢާލާ ދެއްވާފަ. ކޮންމެ ގޮތެއް ވެސް މުދާ ނެތް ފަރާތަކަށް މުދާ ހުރި ފަރާތަކަށް އެއްވަރު ނުވެ ނުވަތަ ހެޔޮކަމުގަ އެ މުދާ ޚަރަދު ކުރާކަމަށް ވެއްޖެ. އެހެން އަޅުގަނޑުމެން ހެޔޮކަމުގެ މަގުތައް އެބަޖެހޭ އިޚްތިޔާރު ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ މުދަލު. ޢުޤްބާ ބިން ޢާމިރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވެފައިވޭ، ޞަދަޤާތާ ބެހޭގޮތުން ވިދާޅުވަނީ، كل امرئ في ظل صدقته، ކޮންމެ މީހަކުވެސް ހުންނާނީ އޭނާގެ ޞަދަޤާތުގެ ހިޔާވަހިކަމުގެ ދަށުގައި. ޤިޔާމަތްދުވަހު އޭނާގެ ކަނާތުން ވެސް ކުޅަ ޞަދަޤާތް ވާތަށް ވެސް ނޭނގޭހާ ސިއްރުން ޞަދަޤާތް ކުރި މީހާއަށް ޢަރުޝީގެ ހިޔާވަހިކަން ލިބޭ. އޭނަ އެ ބިނާކުރަނީ އެންމެ ހޫނުގަދަ ދުވަހުގަ ހިޔަލެއް އޭނަގެ ޞަދަޤާތުގެ ސަބަބުން އޭނަ އެ ރައްކާތެރިކުރަނީ ޤިޔާމަތް ދުވަހު. ހަމައެހެންމެ ބައެއް ސަލަފުންގެ ފަރާތްޕުޅުން ވާރިދުވެފައި މުޙައްމަދު ބިން ވާސިޢު ވިދާޅުވި، ما رددت أحدا عن حاجة أقدر على قضائها ولو كان فيها ذهاب مالي. ދުވަހަކުވެސް ތިމަންނަ ގާތުން ޙާޖަތަކަށް އައި މީހަކު އަނބުރާ ރައްދު ނުކުރަމޭ، އެ ޙާޖަތެއް ފުއްދާ ދިނުމުގަ ތިމަންނަގެ މުޅި މުދާ އެއްކޮށް ހުސްވިކަމުގަ ވީނަމަވެސް. ތިމަންނަގެ މުޅި މުދާ އެކަމުގަ ހުސްވިކަމުގަ ވީނަމަވެސް މީހެއްގެ ޙާޖަތެއް ފުއްދާ ދިނުން ތިމަންނަ ދޫނުކުރަމޭ. މުޙައްމަދު މުންޤަދިރު ރަޙިމަހުﷲ ވިދާޅުވީ، لم يبق من لذة الدنيا، ދުނިޔޭގެ ލައްޒަތުން އިތުރު އެއްވެސް އެއްޗެއް ނެތޭ، إلا قضاء حوائج الإخوان، މުސްލިމް އަޚުންގެ ޙާޖަތްތައް ފުއްދާ ދިނުމަށްވުރެ ވަކިން އިތުރުކަން ބޮޑުވެގެންވާ ލައްޒަތެއް ދުނިޔޭގަ ނުވޭ. އެއީ މީހާ ހިތްހަމަޖެހޭ ކަމެއް، އަނެކާޔަށް ދަތި މީހަކަށް ކަމެއް ފުއްދާ ދިނުމަކީ. ހަމައެހެންމެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ތެރޭގަ މުދަލާއި ފައިސާގެ އަހުލުވެރިން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އާދައިގެ މީހުން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހުންނަ ހޮސްޕިޓަލްތަކަށް މި އާއްމުކޮށް ދައްކާ އުޅެނީ. ވަރަށް އާޖެންޓް ވެއްޖާމު، އެމަޖެންސީކޮށް ދައްކަން ވެއްޖާމު، މުދަލުގެ އަހުލުވެރިން ދައްކާނެ. އެކަމަކު އަޅުގަނޑުމެން ހޮސްޕިޓަލެއްގަ މުދަލުގެ އަހުލުވެރިޔަކު ނޯންނާނެ 24 ގަޑިއިރުވެސް. އެހެން ފުރަތަމަ ވައްދުމާއެއްކޮށް އޭނާގެ މި ފަރުވާ ކަންތައް އެހެން ގައުމަކަށް ބަދަލުވާނެ. ފައިސާގެ އަހުލުވެރިން ވެއްޖާމު އެންމެ ދުރު ގައުމަށް އޭނަ ދާނެ. ކައިރިން ލިބެން ހުއްޓަސް، އެ ދުރު ގައުމުތަކުގެ އަހުލުވެރިން އެބަތިބޭ މި ގައުމަށް އައިސް ފަރުވާ ހޯދޭ ކަމަށް. އޭނަ ދާނެ އެންމެ ދުރަށް. އެއީ އޭނަގެ ވިސްނުން ހުންނަ. އެހެންނަމަވެސް، ފަރުވާ ނުކުރާށެކޭ ނޫން. އަޅުގަނޑު މިދެންނެވި ފަހަރެއްގަ އެހެންނަމަވެސް، ފަރުވާގެ ތެރެއިން ވަރަށް ބޮޑަށް މީހުން ޣާފިލްވެފައިވާ ފަރުވާގެ ވަސީލަތެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ. ޙަދީޘް ކުރައްވަނީ، داووا مرضاكم بالصدقة. ތިޔަބައިމީހުންގެ ބަލިމީހުންނަށް ޞަދަޤާތުން ފަރުވާ ކުރާށޭ. ޞަދަޤާތަކީ ބަލިން ޝިފާ ލިބުމުގަ ޢަޖާއިބެއްފަދަ ތައުސީރެއްވާ އެއްޗެއް. މީސްތަކުންނަށް ޞަދަޤާތްކޮށް. އެހެންވީމަ، މީހަކަށް ބައްޔެއް ޖެހިއްޖެކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޞަދަޤާތް ކުރާ ގޮތަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ކުރަނީ ވިޔަފާރި. އަޅުގަނޑުމެން ބުނަނީ، އަޅުގަނޑުގެ މި ބަލިން ޝިފާ ލިބުނިއްޔާ، މީނަ މީހަކަށް 50 ރުފިޔާ ދޭނަން. އެހެންނޫނީކަށް ނުދޭނަން. އެހެންނޫންތޯ ބުނާ އެއްޗެއް؟ ނަދުރެއް ބުނަން. މީހާ ނަދުރެއް ބުނަނީ ބައްޔަކުން ޝިފާ ލިބުނިއްޔާ މީނަ ކަމެއް ކޮށްދޭނެ ކަމަށް. މީނަ ތަނަކު، މީނަ މީހަކަށް މީނަ ކޮށްދޭނެ، މީނަ ތާ މިސްކިތެއް އަޅާ، އޭނަ ތާ މީނަ ކުރަނީ ބައްޔެއް ޖެހުނީމަ އޭނަ ބުނާ އެއްޗެއް. އެކަމް އެއެއް ނޫން އަސްލު ގޮތެއް. އެގޮތަށް ނަދުރު ބުނުން، ކަމަކާ މަތިކޮށްގެން ނަދުރު ބުނުން އެއީ މަކުރޫހަ ކަމެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، النذر لا يأتي بخير. ނަދުރަކުންނެއް، ނަދުރެއްގެ ސަބަބުން ހެޔޮކަމެއް ނާންނާނެ. وإنما يستخرج به من البخيل. އެހެނެއްކަމަކު ނަދުރަކީ ދަހި މީހާ ކިބައިން ނެރެވޭ އެއްޗެއް. ދަހި މީހެއް ނޫންތޯ ބުނާނީ މީނަ ކަމެއް ކޮށްދިނޭ، މީނަ ކަމެއް ކޮށްދޭނެ. މީ ދަހި މީހުން ބުނާ ވާހަކަ. އެހެން ކަމަކާ މަތިކޮށްފަ ނަދުރު ބުނުން އެއީ މަކުރޫހަ ކަމެއް. އެހެންނަމަވެސް އެ މަތިކުރި ކަންތައް ފުދިއްޖެޔާމު ނަދުރު ފުއްދަން ޖެހޭނެ ހުއްދަ ނަދުރެއް ވެއްޖެޔާ. އެހެން އެއެއް ނޫން ގޮތަކީ. މީހާޔަށް މުޞީބާތެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ އޭނާ ކުރިޔާލާ ޞަދަޤާތް ކުރަންވީ. داووا مرضاكم بالصدقة. ތިޔަބައިމީހުންގެ ބަލި މީހުންނަށް ޞަދަޤާތުން ފަރުވާ ކުރާށޭ. އެހެންވީމާ ޞަދަޤާތަކީ ޢާއްމު އުޞޫލަކުން ބަލިތަކަށް ޝިފާ ލިބޭ ކަމެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ. ގިނަ ގިނައިން ޞަދަޤާތް ކުރި ވަގުތު އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަސޭހައިން ޝިފާ ދެއްވާނެ. ޢަބްދުﷲ މުބާރަކު ރަޙިމަހުﷲގެ އަރިހަށް މީހަކު އައިސް ދެންނެވުނީ، އަބޫ ޢަބްދުއްރަޙްމާނޭ، ތިމަންނަގެ ގައިގަ ހުރި ޒަޚަމެއް ފަސޭހަ ނުވެ އުޅޭތާ 7 އަހަރު ވެއްޖެ. ޒަޚަމް އެއްގޮތަކަށް ފަސޭހަ ނުވެގެން ބޭސް ފަރުވާކޮށް، ފަސޭހަ ނުވެ އުޅޭތާ 7 އަހަރު ވެފަ ޒަޚަމެއް، ތިމަންނަ އެތައް ބައިވަރު ބާވަތްތަކެއްގެ ފަރުވާއިން އެ ޒަޚަމް ފަސޭހަވޭތޯ ތިމަންނަ ކޮށްފީމޭ. އެހެންނަމަވެސް، ތިމަންނަޔަކަށް ވީ އެއްވެސް ފައިދާ ނެތް. އެތައް ބައި ޑޮކްޓަރުން ގާތަށް ތިމަންނަ ގޮސް، ވަރަށް ގިނަ ތަންތަނަށް ހިނގާ އެކަމުގަ ތިމަންނަ އުޅެފީމޭ. އެހެންނަމަވެސް ތިމަންނަޔަކަށް އެކަމަކުން ޝިފާއެއް ނުލިބުނޭ. އެހިނދުގަ ޢަބްދުﷲ މުބާރަކު ރަޙިމަހުﷲ ވިދާޅުވި، ތިބާ ދާށޭ މީސްތަކުން ފެނަށް ޙާޖަތްތެރިވެފައިވާ ސަރަޙައްދަކަށް. އެ އަޅުގަނޑުމެން ތެރޭ ފެނަކީ ވަރަށް ފަސޭހަ ލިބޭ އެއްޗެއް. ދުނިޔެ ބައެއް ގައުމުތަކުގަ ފެނަކީ ވަރަށް ފުނުން ލިބޭ އެއްޗެއް. އެހާ ފަސޭހަ ނެގޭ އެއްޗެއް ނޫން ފެނަކީ. އެހެންވީމަ ފެންވަޅެއް ބަޔަކަށް ކޮނެދީފިއްޔާ އެއީ ވަރަށް ބޮޑު ސަވާބު. ފެނަކީ ޞަދަޤާތުގެ އަދި ވަރަށް ޚާއްޞަ އެއްޗެއް. އެހެން ވިދާޅުވި ބަލާށޭ، އިންސާނުން އުޅޭ ސަރަޙައްދު، މީސްތަކުން އުޅޭ ސަރަޙައްދު ތެރެއިން ފެނަށް ދަތިވެފައިވާ ސަރަޙައްދެއް ބަލާފަ އެ ސަރަޙައްދުގަ ތިބާ ފެންވަޅެއް ކޮންނާށޭ. ދެން މިބޭކަލަކު ވަޑައިގެން އެތަނެއްގަ ފެންވަޅެއް ކޮނެފި، އެ ހިސާބުން ފެށިގެން އޭނާގެ އެ ޝިފާ ވަރަށް އަވަހަށް އައިސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފަޔަށް ޝިފާ ދެއްވި އެ ފެނުގެ ޞަދަޤާތުގެ ސަބަބުން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މުދަލުން އަޅުގަނޑުމެންނަށް ދާއިމީ ރިޒްޤު ލިބޭނެ ގޮތަކީ، ކުރިން ދެންނެވިހެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަނީ، صنائع المعروف تقي مصارع السوء. ހެޔޮ ކަންތައްތަކުގެ އަހުލުވެރިން އެވަނީ ނުބައި ކަންތައްތަކުން ރައްކާތެރިވާ އައްޑަނައެއް ހިފައިގެން. މާނައަކީ، ޞަދަޤާތް ކުރާ ކަމަށް ވެއްޖާ، އޭނަ އަތުގަ އޮތީ އައްޑަނައެއް ނުބައި ކަންތައްތަކުން ރައްކާތެރި ކޮށްދޭނެ. وصدقة السر تطفئ غضب الرب. ސިއްރުގަ ކުރޭ ޞަދަޤާތް ﷲ ގެ ކޯފާ މަޑުކުރޭ. ސިއްރުގަ ކުރޭ ޞަދަޤާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ މަޑުކުރޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްވެސް ކަމަކާ ބެހޭގޮތުން މީހަކު އައިސް އެއްވެސް އެކަލޭގެފާނާ ސުވާލު ކުރައްވާފި ޙަދީޘްގެ ބާރަދުން އައިސްވާނެ. އެއްވެސް ކަމަކާ ބެހޭގޮތުން ސުވާލު ކޮށްފިއްޔާ އެކަލޭގެފާނު ނޫނެކޭ ޙަދީޘެއް ނުކުރައްވާ. ނުދޭނަމެކޭ، ނުވާނެކޭ. އެހެން ޙަދީޘެއް ނުކުރައްވާ. ވާނެ އެކަން ވާނެ ކޮންމެސް މަގެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައިމީހުންނަށް ފަހިކޮށްދެއްވި. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ މުދަލާއި ފައިސާގެ އަހުލުވެރިން އެ މުދަލުން ހެޔޮކަން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާނެ ގޮތެއް. ކުރީ ޒަމާނުގަ މީސްތަކުން ދެކެނީ ހެނދުނު ހޭލާ އިރުގަ. މި ޙަކީމު ބިން ޙިޒާމް ރަޙިމަހުﷲ ވިދާޅުވި، ތިމަންނަ ދެކޭ ގޮތުގަ ހެނދުނު ތިމަންނަ ހޭލާ އިރުގަ، ތިމަންނަގެ ގޭގެ ދޮރުމަތީގަ ތިމަންނަ ގާތުން ޙާޖަތަށް އެދެން މީހަކު އައިއްސަ ނެތް ނަމަ، ތިމަންނަ ގަބޫލުކުރާ ގޮތުގަ އެއީ ބޮޑު މުޞީބާތެއް. ތިމަންނަ ކުރި ފާފައެއްގެ ސަބަބުން ތިމަންނައަށް ﷲ ސުބްޙާނަހޫ ޖެއްސެވި މުޞީބާތެއް އެއީ، އެއްވެސް ދުވަހެއްގަ ތިމަންނަ ގާތުގަ މީހަކު ޙާޖަތަކަށް ނުކިޔާ ކަމުގަ ވާނަމަ. އަނެއް ޙާޖަތަކަށް ކިޔުމަކީ ﷲ އޭނަ ދެއްވާ ހެޔޮކަމުގެ ފުރުޞަތެއް އެއީ. އެ ފުރުޞަތު އަޅުގަނޑުމެން ހުރިހާ މީސްތަކުން، ޚާއްޞަކޮށް ފައިސާގެ އަހުލުވެރިން ހެޔޮގޮތުގަ ޖެހޭ ޤަބޫލުކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެންނަކީ ހެޔޮގޮތުގަ މުދާ ހޯދާ، އެ މުދަލަށް ޝުކުރުވެރިވާ، އެ މުދަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނގޭ ގޮތުގަ ޚަރަދުކުރާ، އަދި އެ މުދަލުގެ ސަބަބުން ފަސާދަކުރާ ބައެއްކަމުގަ އަޅަމެން ނުލައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.